హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఒక మంచి వీడియోతో మీ ముందుకు వచ్చేసానండి. అదేంటంటే మీషో నుంచి పర్చేస్ చేసిన శారీ అండి. చాలా బాగుంది, క్వాలిటీ కూడా 3.8 రేటింగ్ తోటి అయితే మనకి మీషోలో అవైలబుల్లో ఉంది. 1000 రూపీస్ మనకి మీషోలో ఉందండి. అండ్ క్వాలిటీ కూడా చాలా బాగుంది. మీరు చూస్తున్నారు కదా, మంచి కలర్ కాంబినేషన్, ఎల్లో ఇంకా గ్రీన్ కలర్ కాంబినేషన్. ఎల్లో అంటే గోల్డ్ కలర్ షేడ్ అయితే దానికి మనకి ప్రొవైడ్ చేశారు. ఓవరాల్ శారీ అన్నది కూడా గోల్డ్ కలర్ షైనింగ్ మెటీరియల్ తోటి అయితే ఉన్నదండి. డ్యూయల్ షేడ్స్ అంటారు కదండి, అలా అయితే మనకి కనిపిస్తుంది. బార్డర్ కూడా చాలా బిగ్ బార్డర్ అయితే మనకి ఇచ్చారు. అండ్ ఎలాంటి వాళ్ళకైనా కూడా, ఎలాంటి ఏజ్ గ్రూప్స్ వాళ్ళకైనా బాగుంటుంది ఫ్రెండ్స్. అండ్ మనం చూస్తున్నట్లయితే శారీ ఓవరాల్గా లోటస్ ఫ్లవర్స్ అయితే ఉన్నాయి. అండ్ గోల్డ్ కలర్ బుటీస్తో అయితే మనకి హైలైట్ చేశారండి. శారీ అన్నది గోల్డ్ కలర్ బుటీస్ ఆల్ ఓవర్గా ఉంది. అండ్ మీరు చూస్తున్నారు కదా, మనకి బ్లౌజ్ పీస్ అనమాట అది. ఆ బ్లౌజ్ పీస్ కూడా గ్రీన్ కలర్ కాంబినేషన్తో అయితే ఇచ్చారు. చాలా బాగుంది ఫ్రెండ్స్. మీరు ఒకసారి మీషోలో నుంచి పర్చేస్ చేసుకోవచ్చు. లింక్ అనేది, అంటే కోడ్ అనేది మీకు కింద కమెంట్ సెక్షన్లో అయితే ఇస్తాను. ఇలాంటి మంచి మంచి రివ్యూస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసి, షేర్ చేసి, లైక్ చేస్తారని కోరుకుంటున్నాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకా మీకు ఎలాంటి రివ్యూస్ కావాలనేది మీరు నాతో ఒకసారి కమెంట్ చేయండి ఫ్రెండ్స్. అంటే శారీ రివ్యూస్, డ్రెస్సెస్, లాంగ్ ఫ్రాక్స్, ఎలాంటివైనా సరే మీకు షేర్ అన్నది చేస్తానండి. వీడియో చేసి రివ్యూ అయితే మీకు పెడతాను. థ్యాంక్ యూ ఫర్